去，我更悲愤。 荷香叩见大娘。 荷香起来，荷香何事？ 大娘，今日乃是8月中秋，相公在桂花林中设下计，命荷香来请大娘前去赏月。 你去回禀你家相公，说我无心赏月。 大娘啊！回禀相公，大娘，你要快些来呀。 梁玉书啊，梁玉书，可知我满腹苦衷难言明，你何必自己将烦恼心？今日里我爹娘受害已严重，你要见我受伤枉费心。这红娘子她还不来呀？哎，娘子的为人很古怪，好似庙中的观音一样菩萨。任凭我千言万语去劝慰，她对我无曾说过三句话。事情就像身上起，因何此受伤不能讲？难道她另外有隐情？难道我此得罪了她？园中前来赏月光，哪能够交配娘子心中人，就是万万千难我也愿去相。 荷香叩见相公。 荷香起来，大娘可请来了没有？ 大娘说她即刻就来。 哦，好，好，好，上的相公有赏。 多谢相公。 请个娘子一月，好似花花下场，喜盈盈，真盈里欢把亲迎。 他满面春风恨更多。 我娘子到了面前有人，望娘子恕罪。 既称夫妻，何必客气？ 喏，我待他言言，他总是何必客气？哎，我只得宽宽心，哎呀，耐耐气，慢慢由他去讲道理。娘子，请来见礼。 家无常礼，不见也罢。 娘子此言差矣，人上交往总有礼节，你我虽是夫妻，理该相敬如宾。你我俱读诗书，通达礼仪，怎么今天见面，连一个道理都不讲么？ 这，既然如此，请从简一礼。 哦，好，好，好，有礼勿烦，有礼勿烦。来，来，来，娘子请坐。 动坐。 请坐。素日不见娘子，不知娘子玉体可安，饮食可好，丫鬟们可听使唤？ 全体无恙，不劳操心。你命荷香前来请我，不知有何见教？ 见娘子终日独坐房中，只怕要闷出病来。看此地丹桂飘香，明月皎洁，特备小酌，请娘子前来饮酒啊。娘子来，请饮酒。 你不是早知我不会饮酒的吗？ 这， 还有何事？既无要事，我要回房去了。 娘子，你我虽是夫妻，也是难得聚首。今日既已到此，何必急于回房？来，还请娘子再坐片刻。娘子，你自来我家已有3日，我见你终日愁眉不展，有何心事啊？ 我哪有什么心事啊？ 哎，也真是没有。我见你双眉紧锁，长吁短叹，岂是瞒得了人的？娘子，你到底有何疑难之事，告诉我，我也好替你分忧解愁啊。 你可知古人生于斯，非常人有非常事。非常事有非常情，这非常情又何必之？ 虽然是各人自有各人的事，可知道夫妻原是两为之。娘子心中有非常事，谁怕难满我两玉丝。 听他言语常应时，难道他话中有所指？ 娘子不必一人言，玉丝要吹破你心啊事。 你不是蓬莱仙家子，何用往事费心思？ 就让我今日全当仙家子，来猜一猜娘子的心中事。 那你就猜吧。 莫不是在我家起居不如意，故而你心中闷郁。 我好比麻雀飞入凤凰巢，还有什么怨不是？ 莫不是丫鬟侍奉不称心，你何患插起他营生事？ 丫鬟侍奉无差事，与我和睦共相处。 哦，莫不是我娘亲待你来欺压，你心受委屈难启齿。 令堂是身受诰命为夫人，岂会得欺压小辈失礼之？ 哦，莫不是我妹妹不懂事，言语得罪我娘子。灵媒出现又不是痴，我一般见识也太无知。 哦，莫不是你未受诰封心不甘，愿玉书未向船公掌归子。 富贵荣华何足羡，何用为此费心思？ 哦，莫不是你另有隐情，别有事，情愿不愿配玉书。 啐！你枉为是个歪门子，说话不知羞耻，将我云霞太看轻，难道你我别是？ 小生并非此意，娘子休得生气。哎呀，如是我一时失了言，万望娘子来宽恕。哎呀呀呀呀，这不是那不是，真正难忘我两我到底不是蓬莱仙家子，今日里难催娘子心不死。娘子，我催是催不着了，不过还有一言，请娘子听到。如果能一时回定到天相亲相爱成夫妻，你有人娘们亲我在家之后，亲抚养心。夫妻和风永相逢，生生世世在一起，不负有时来见不是，岂是来我父兄弟，如今是你所亲在地狱是玉书，爱憎就是要。有你这种奇人啊。他一为妻，一为郎，光明经理，看起来我前世修功未修到，今世夫妻难啊不好。他既无情对玉丝，我何必自己？哎呀，不对呀！见娘子命运如这石头轻，这伤心为我有兄弟有几难事。无奈是他苦衷不能相认到，独自回房在劝讲，谁问我娘子怎得了啊？我有了，我还是跑也去。